ไปรับชมกันเลยจ้า หวัดดีจ้าพี่น้องจ๋า มื้อนี้บ่ฟัง มารอบค่ำ หิวตอน 4 ทุ่มครึ่ง อย่าเว้าแฮง อย่าเว้าแฮง เพิ่นหลับหมดแล้ว ลอยเอาขึ้นมากินเทิงห้อง ยำ อดบ่ได้ นอนบ่หลับ หิวข้าวหลาย มา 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 มากิน กินนำกัน ยำวุ้นเส้นจ้ะ บ่ได้ใส่หยังหรอก ใส่แต่วุ้นเส้นกับหมูสับ อย่าลืมไปกดไลค์กดแชร์ช่อง AJ Channel ให้แหน่จ้า ซับสไครบ์นำเด้อ มา มา หิวแฮง กินแล้วสิได้นอน บ่กินแล้ว คันบ่ได้กินนี่ นอนบ่หลับ จ้ะ แซ่บ เว้าหลายบ่ได้ มันดึกแล้ว เกรงใจเพิ่น นี่ขนาดเกรงใจเด้นี่พี่น้อง แต่เสียงหยำข่อยก็ทะลุไปฮอดห้องพุ้น ชีวิตต่างแดนเป็นซี้ล่ะพี่น้อง บ่ได้สำบายเด้อ ผู้ใดคิดว่ามาอยู่ต่างประเทศแล้วสำบาย บ่ได้สำบายเด้อจ้า คนไทบ้านเพิ่นบ่ฮู้นำเฮาเนาะ เพิ่นละคิดแต่ว่าซุมมาต่างประเทศ ทำงานเมืองนอกนี่สิสำบายเนาะ บ่เด้อจ้า ลำบากกว่าอยู่บ้านเฮา 10 เทื่อ 100 เทื่อพุ้นเด้อ ดีแน่หนูอยู่นำเจ้าของบ้านเพิ่นดี เจ้เพิ่นดี เจ้าของร้านอยู่กับเพิ่น บ่กินข้าวยามมื้อแลงมาหลายมื้อเด้พี่น้อง มื้อนี้คืออยาก มื้อนี้เป็นวินวิน ต่างประเทศอยากกินหยังก็ต้องเฮ็ดเอาเนาะ หาซื้อบ่ได้ ต้องเฮ็ดเป็นหมด ว่าอย่าเว้าแฮงว่าซั่น เสียงข่อยหยำ เสียงดัง ดัง ดังคัก คนว่าผู้ใดกินข้าวเสียงดังแท้วะ พี่น้อง ข่อยไปกินต่อก่อนเด้อ มันสิพากินให้มันแล้ว เพิ่นดึกแล้ว เกรงใจเพิ่น บ๊ายบาย ขอบคุณค่ะ